네, 지난 편에 이어 한숨 자고 나왔는데 완전 물색이 흙물로 바뀌었습니다. 와, 어쩌다 이렇게 갑자기 물색이 뻘물이 됐냐? 아니 밑에 유속이 있는 모양이야. 자, 2차전 시작해 보도록 하겠습니다. 1차전 못 보신 분들은 상단 링크를 통해 보고 오시기 바랍니다. 현재 수위는 계속 살짝 빠졌다가 올라왔다 유지하는 중인 것 같아요. 네. 모로코 막 덤비는데요? 모로코 갑자기 막 모로코. 잡어들이 드디어 나왔어. 모로코가. 근데 모로코 때문에 목줄이 걸리네. 와, 큰일 났다. 어떻게 걸린 거예요 이거? 아니 입질을 두 마디를 쪽 빠니까 와, 지대로 걸려버렸네 나무에. 아, 이거 완전 익스트림입니다 형님. 여긴 정글 낚시. 모로코가 좀 나와줘야 되거든. 됐어. 나왔어. 차라리 물이 좀 뿔던가. 자, 또 찌를 조정해 가면서 입질을 찾습니다. 이 붕어 낚시가 항상 특히 이 떡붕어 낚시는 요런 어떤 부지런함이 굉장히 중요합니다. 찌를 자꾸 조정해 가면서 또 밥을 좀 조정해 가면서 목줄을 좀 조정해 가면서 붕어들을 잡아내는 낚시. 지금 찌를 보시면 찌가 좌우로 조금씩 움직이죠. 분명히 붕어가 있다는 표시입니다. 여러분들 낚시하실 때, 특히 밤 낚시하실 때 이런 찌의 움직임을 잘 보시고, 저렇게 찌가 좌우로 빙글빙글 돌면 분명히 붕어들이 좀 떠서 이렇게 왔다 갔다 하고 있는 겁니다. 먹지는 않는 거죠. 현재는 지금 2분 3분이 경과하고 있는데, 이야, 기다렸더니 정확하게 먹어주죠. 붕어입니다. 오우, 피아노 줄소리. 또 시작됐습니다. 정글 랜딩. 수심이 깊어서 힘이 엄청납니다. 나무에 닿았다가 안 닿았다가 아주 그냥 저놈의 나무 때문에 오늘 고생합니다. 요리조리 잘 피해가지고 발 앞으로 붕어를 데리고 왔습니다. 뜰채 되니까 또 나가네요. 나무 때문에 랜딩이 안 되네. 나무 때문에 랜딩이 안 돼. 죽겠네 저 나무 때문에.
우와. 나왔다 하면 대떡입니다. 우와. 이래서 소양호 합니다. 일기예보에 오늘 10시부터 비 온다고 하긴 했는데 그런 건 또 잘 맞더라고. 아씨, 안 좋은 것들, 그러지 않았으면 좋은 것들, 요런 건 잘 맞아. 비 온다. 비 와. 내 낚시 가방 다 젖겠네 저거. 가방을 전부. 아우. 나 참. 자, 아침 8시 주간찌로 교체를 합니다. 느낌상 붕어가 분명히 있는 것 같고 지금 잡어에 입질이 없어요. 네, 정말 신기한 상황이죠. 그래서 좀 긴 솔리드 톱으로 지금 현재 예민한 붕어들을 한번 노려보도록 하겠습니다. 자, 찌는 7목에 맞췄습니다. 이 찌의 장점은 예민하고 톱이 길기 때문에 내려가는 중에 들어오는 입질, 구간 탐색을 하기 좋습니다. 아, 카메라 포커스가 조금 아웃됐네요. 네, 죄송합니다. 살짝 건들죠. 뭐요? 갑자기 입질해. 모로코겠지. 자, 입질이 없다가 찍어 움직입니다. 이러면 긴장하고 열심히 해야 됩니다. 혹시 알아? 기리린 고기라고 또 와서 또 더 그렇게 해줄게. 낚싯대가 왼쪽으로 그냥 완전 그냥 사정없이. 야, 저는 이제 이제 목줄 터질 때가. 저는 이제 이제 목줄 터질 때가. 저는 이제 이제 목줄 터질 때가. 붕어다. 왔다. 와, 랜딩 잘해야 돼. 이렇게 어렵다 랜딩. 붕어다. 랜딩 잘해야 돼. 네, 밤에 안 보이던 거 이제 보이시죠? 왼쪽으로 붕어가 째는 거를 오른쪽으로 제압을 하려면 저렇게 나무에 걸립니다. 내 낚싯대. 안돼. 안돼. 왼쪽으로 가지마. 안 야, 죽겠네. 왜? 랜딩이야. 나무 때문에. 야, 죽겠네. 나무를 피해서 랜딩이야. 나무 때문에. 오른쪽 밑으로 왔다가 일어나야겠다. 살짝 여윳줄을 주고 일어나야겠다. 붕어가 정면으로 왔을 때 일어나야겠다. 일어나야겠어. 일어나서 일어나야 돼. 아니면 안 돼. 일어나야 돼. 자, 강제 제압.
이야. 오, 정어기네, 정어. 이야. 어휴, 정말 힘들게 붕어 잡습니다. 야, 그래도 사이즈 하나는 끝내주죠. 와, 너무 깨끗하고 좋습니다. 아, 이 맛에 소양호에 안 올 수가 없습니다. 나 밤에 저 고기 어떻게 먹었냐. 와, 진짜. 내려가는데 밤마디 쪽파네요. 와, 나 밤에 사자 어떻게 잡았는지 이해를 못하겠네. 걔도 한번 왼쪽으로 들어갔잖아요. 그러니까 내가 이렇게 해서 땡겨 내려면은 얘가 없어야 돼. 저것 때문에 안 되는 거예요. 저것 때문에 못 먹어 이거. 웬만하면은 형님 쪽으로 완전히 틀어가지고 힘 다 뺀 다음에 갖고 와야 돼. 야, 붕어가 있긴 있나 본데 지나가다 걸린 것 같긴 한데 들이 처음에는 힘을 안 쓰다가 다 올라왔었잖아요. 아, 붕어가 있습니다. 그리고 이렇게 흙물인데 저런 큰 붕어들이 있습니다. 그래서 잡아야겠죠. 밥을 작게, 아주 작게 해서 자연스럽게 목줄이 펴질 때 들어오는 입질을. 오. 이야, 와, 덩어리인데요? 바로 찌옆에서. 붕어가 들어왔네. 와, 나 또 저렇게 뛰는 거 처음 봤네. 근데 왜 빡빡 안 먹어? 쓱 지나갔네. 형님한테로 갔다 이제. 안녕히 계세요, 여러분. 떠 있단 얘기네. 네, 붕어가 좀 많이 떠 있습니다. 그래서 가벼운 밥을 긴급하게 블렌딩 합니다. 포테이토 대립 200에 소립 100, 물 250으로 좀 가볍고 작은 밥으로 붕어에게 어필을 하기 위해서. 자, 지금은 가볍게 써도 되는 게 잡어가 덤비지 않습니다. 네. 내려가는 구간을 유심히 봐야 됩니다. 지금 그게 패턴입니다. 자, 내려갈 때 순간, 그렇죠. 와, 비늘 벗겼어. 왕비늘. 와, 왜 안 먹냐고요? 바닥에서 한참 떠 있습니다. 띄우면 안 처먹습니다. 내려갈 때 한번 빠는 거 이런 거 깝니다. 지금 딱 걸었다 빠졌는데 올라오는데 왕비늘 하나 다 올라오네. 아, 코미디하네. 코미디해. 내 일할 줄 알았다. 자, 지금 상황은 붕어들이 떠 있는데 그렇다고 띄우면 먹지 않습니다. 밥이 붕어들 앞을 이렇게 스쳐 지나가고 내려갈 때 천천히 자연스럽게 작은 밥이 내려갈 때 그거를 탁 먹는 입질이 나옵니다. 그러니까 굉장히 예민하고 움직이는 밥에만 반응을 한다는 얘기예요. 자, 지금도 목줄이 거의 다 내려가서 위에서 터치감이 있고 밥이 좀 유실이 된 상태에서 떠서 이렇게 흘러가고 있는데, 자, 살짝 들어 올리는 입질. 아주 작은 밥을 저렇게 들어 올립니다. 히트. 붕어입니다. 묵직합니다. 딱 거는 순간 느낌이 오거든요. 야, 붕어 잡기 힘듭니다. 진짜 붕어는 밑에 많은데
붕어 얌전하게 나온다. 좋다. 아우, 씨알 좋아요. 또 막힌다 또. 조금만 늦으면 바로 앞으로 찝니다. 아씨. 안돼. 또 글로 간다. 또. 안돼. 또 글로 간다. 또. 낚싯대를 이리 갔다 저리 갔다. 자, 가운데로 유인한 다음에 왔다 싶으면 일어나서 그래. 됐다. 좋아. 강제 제압. 요번에는 살짝 들어 올렸어요. 바닥에서 좀 띄웠어. 아, 붕어 만나기 힘드네요. 포인트가. 형님 자리에도 있다니까. 띄워야 돼. 띄워. 폼은 안 나도 결국 붕어 얼굴 보잖아요. 아, 멋지죠? 뭐 자세가 무슨 상관입니까? 일단은 끌어올려야죠. 이 흙물에 나와주는 깨끗하고 멋진 붕어. 야, 그아, 깨끗하죠. 밥을 진짜 어렵네. 밥을 조그맣게 달아가지고 목내림 탁식 될 때 요때를 봐야 돼. 아, 그러니까 애들이 바닥에 안착한 미끼는 안 먹고 움직이는 거, 떨어지는 거. 와, 어렵다. 나이스. 오, 좋아. 나이스. 오! 뭐고? 엄청 크다, 그치? 뭐고 이거? 왜 터졌어요? 근데 왜 올라오다 터지지? 정읍인디? 아깝다. 붕어가 있어. 물만 가라앉으면 대박인데. 그러니까 활성도만 붙으면 쭉쭉 빤다니까. 자, 목줄이 꼬이면 목줄 다시 매고 바로바로 깔끔한 낚시 합니다. 야, 여기 바람도 안 타고 넘버원이네 완전. 헛소리 하지마 임마. 자, 제가 말한 게 정확하죠. 목줄이 다 펴져서 내려갈 때쯤에, 다 펴질 때쯤에 쭉 빨고 들어가는. 딱 조 패턴에만 붕어가 나옵니다. 그치, 네가 안 나올 수가 없지. 네가 안 나올 수가 없지. 근데 저런 입질이 매번 들어오는 게 아니라 한 30-40번 투척하면 한 번 정도. 그러니까 안 먹는다는 얘기죠. 또 이리저리 낚싯대를 옮겨가며 붕어를, 얼굴을 보기 위해 노력합니다. 어쨌든 어려운 상황에 이런 흙물에 이렇게 붕어가 나와준다는 게 얼마나 고맙습니까? 역시나 똑같이 또 중앙으로 붕어를 유인한 후에 일어나서 안전하게 제압을 합니다. 아, 정말 좋네요. 아, 너무 좋아요. 다시 봐도 좋습니다. 덩어리다 덩어리. 못 잡았어? 에? 크네. 크네,
완전 덩어리. 전부 그냥 4자밖에 안 나오네요. 와, 수심 4m에서 와, 끝내주는 낚시 하고 있습니다. 랜딩 영상이 배터리 문제로 없어졌지만 어쨌든 또 하나의 덩어리가. 우. 오, 너무 좋아. 와. 오. 내려가는데 쭉 빠는데. 와. 어떻게 가만히 있는 미끼는 빨지를 않네. 아. 안 먹어. 바닥에 딱 대면 안 먹어. 낚싯대 튼튼하고 빳빳해서 좋아하는데. 아, 참 우당탕탕이었지만 즐거운 낚시했습니다. 멋있죠? 너무 좋아. 부지런하게 상황을 읽고 또 맞춰가는 낚시 참 짜릿하고 좋습니다. 고맙다. 잘 가라. 고맙다. 가. 왜 못 가? 갈 수 있어. 깊은 데서. 자, 잘 가세요. 갈 수 있어. 그럼